လုံးပဲမင်္ဂလာပါရှင်။ထိုင်းတာထိမဲ့ channel ကနေကြိုဆိုလိုက်ပါရစေ။ဒီနေ့မှလည်းစာရေးသူရဲမဲအောင်ရဲ့ငွေပလွေနဲ့လေတိန်ချိုင်းတောင်တိုင်းအပိုင်း18စက်သိန်းပိုင်းကိုတင်ဆက်ပေးသွားပါတော့မယ်ရှင်။ထင်းဆွေတောင်မြန်မာရဲ့ကြောက်တောင်ကြီးဖြစ်ပါရစေ။တောင်ကြီးကမော့ကြည့်ရင်တောင်ကြီးအထွတ်ကတိမ်ဖြူဖြူတွေတဲကိုထိုးဖောက်ဝင်ရောက်နေမလားလို့ထင်မှတ်မားရတယ်။ထင်းဆွေချောင်းရီကလည်းကြည်လင်အေးစိန်နေတယ်။မြေခွေးကကြည်နူးချမ်းမြေစရာနင်းပြေမကိုထန်းစင်နဲ့တင်လာပြီးတော့တဲဆောင်လာတဲ့ရွှေရောချင်းနဲ့လူချောင်းဝင်တို့ကချောင်းဆက်ကိုရောက်လာတယ်။ကန်းတစ်ဖက်မှာအုပ်အုပ်ဆိုင်ဆိုင်တက်တိုးရှိတာနဲ့ရေတောင်ဆင်းနေတဲ့သမင်လေးတွေတောပန်းလေးတွေကလည်းအမျိုးမျိုးခွဲခြားရခက်လောက်အောင်ရောင်စုံပွင့်ဝင်နေတယ်။ဒီနေရာကသူတို့ကောင်းတို့မွေရော်ရဒေသနဲ့တူပါတယ်။အဲ့ဒီအရေးရောင်ဆိုလို့စိုးစင်းများမရှိဟောဟူကန်းဆက်ကြောက်တုံးပေါ်မှာမိမတရားအဝတ်လျှော်နေတယ်။သူ့ဘေးမှာအိပ်ပျော်နေတဲ့ကလေးငယ်ဖြစ်ဟန်တူတဲ့အရာကိုအနီးနဲ့ထုတ်ထားတယ်။လူချောင်းဝင်ကစိတ်အေးလက်အေးဖြစ်သွားတယ်။အဝတ်လျှော်နေတဲ့မိမစီသွားပြီ။အမကြီးဒီချောင်းညာကိုစတက်ဖို့လေကလေးတစ်စင်းတလေလောက်မရနိုင်ဘူးလား။အဝတ်လျှော်နေတဲ့မိမကချောင်းလယ်ကိုလက်ညှိုးထိုးပြတယ်။လေကလေးကိုသပင်းရှည်ရှည်နဲ့လူတစ်ယောက်ကသူ့လူရှိရာကိုဦးတီကလှော်ခတ်လာနေတယ်။အဲ့ဒါအမကြီးယောက်ျားပဲ။ဟိုဘကန်းကထင်းခွေပြန်လာတာမင်းတို့သူ့လေကိုတုံးနေပါလေအခုလို့ကူညီတာကျေးဇူးပါပဲအမကြီးဟာဒါထက်ဟောဟိုကထန်းစီနဲ့တင်လာတာဘာတူလဲဘာကိစ္စမျက်ညာကိုတွားပါလေဟောဟိုကထန်းရရနေတယ်ကျွန်တော်မေးပါဒီချောင်းညာမှာမျက်မမြင်ဆရာကြီးတစ်ပါးရှိတယ်ကြားရဲ့ဗျာသူ့စီမှာဆေးသွားကုမလို့ပါသူမပဲကုနိုင်မယ်လို့ပြောလို့ပါဟုတ်တယ်အမလည်းကြားဘူးတယ်အဲ့ဒီတမားတို့ကြီးကဆေးဆွဲတကယ်ထက်တယ်ဆိုပဲမင်းမေကိုသာသူကုရရင်ကောင်းကောင်းပြောက်မှတေးကြတယ်။ငါယောက်ျားစီကလှေတာငှားသွား။လေကလေးကိုလော်လာတဲ့သူကသူနဲ့တစတစနီးကပ်လာတယ်။အဲ့ဒီလူရဲ့စပင်းတွေကရှည်လျားလာတယ်။ရုပ်ကလည်းစိုးလုံးလာတယ်။အဲ့ဒီသူကိုကြည့်ရင်းနဲ့လူเจ้าဝင်စိတ်ထဲမှာတန်တရားဝင်လာတယ်။အရှင်နဲ့လာနေတဲ့လေပေါ်မှာသူရက်နေပုံ။ကိုနေထားကတာမန်လူတစ်ယောက်နဲ့မတူဘဲတိုင်းသမားနဲ့တူနေတယ်။ပြီးတော့လော့တက်တွေကိုလေဝန်းထဲမှာပြစ်ချစင်ကသူ့လက်တွေကိုလူเจ้าဝင်တတိထားကြည့်လိုက်တော့လက်သေးတွေကရှည်လျားပြီးကောက်ခွေးနေတယ်။တောသားချင်းခွေယောက်ျားတယောက်စီမှာဒီကဲ့သို့လက်သေးတွေမရှိနိုင်။လူเจ้าဝင်ကရှေ့ကိုအာယုံပြုတ်နေချိန်မှာနောက်ကအလစ်ဝင်တိုက်ခံလိုက်ရတယ်။ဝှစ်လျော်နေတဲ့မိမကသူ့ကောင်းကစတိုးကိုနှုတ်ပြီးလူเจ้าဝင်ရဲ့ကြောစီကိုပြစ်လိုက်တာပါ။အဲ့ဒီချိန်မှာရွှေရော်ချင်းကအဲ့ဒီမိမလှူရှားမှုကိုကြိုတင်သိမြင်နေတယ်။ရွှေရော်ချင်းကဒီချောင်းဆက်မှာဝှစ်ရှုံနေတဲ့မိမကိုတွေ့ကြတဲ့အခါသင်္ကာမကင်းဖြစ်နေသူဒီနေရာကလူသူပြက်လက်တဲ့နေရာအေးအေးလူလူဝှစ်ရှုံနေတဲ့မိမကိုမြင်ရတာကြောင့်လုံးဝသဘာဝမကျတယ်လို့ဖြစ်နေတယ်။ဒါကြောင့်လေသူကသတိထားကြည့်နေတာနဲ့လူเจ้าဝင်ရဲ့ကြောကုန်းစီကိုစတိုးကဝင်လာတာကိုမြင်လိုက်ခြင်းဖြစ်ပါတယ်။သူကစတိုးကိုပုတ်ထုတ်လိုက်တယ်။စတိုးကလူเจ้าဝင်ကိုမထိပေမဲ့ရွှေရော်ချင်းရဲ့လက်ဝါးကိုဖောက်ထွင်းစိုက်ဝင်သွားတယ်။အဲ့ဒီအချိန်မှာလေပေါ်ကလူကကမ်းပေါ်ကိုခုံတက်တဲ့ဟန်ပြပြီးလူเจ้าဝင်ကိုခုံအုပ်ပြီးတော့လက်သေးနဲ့ကုတ်ဆွဲချတယ်။ဒါပေမဲ့အန်ရီကိုသိနေတဲ့လူเจ้าဝင်ကအตาရရှောင်ထွက်သွားတယ်။အဲ့ဒီအချိန်မှာပဲကမ်းဆက်မှာကျူရိုးတစ်ချောင်းနဲ့ရေငုံနေတဲ့ငရေကိုတို့ကရေထဲကဘွားကနေခုံကကမ်းပေါ်ကိုတက်လာတယ်။ကမ်းပေါ်ကိုရောက်တာနဲ့ခါထောက်ကတဟာဟာအော်ရေလိုက်တယ်။အေးချမ်းစိတ်ငြိမ်နေတဲ့နေရာဒေသလေးကချောက်ချောက်ပဲအခြေအနေတို့ကူးပြောင်းသွားတယ်။ရေတောက်နေတဲ့တမင်လေးကလည်းမျက်လုံးလေးကလေးကလေးနဲ့တောအုပ်ထဲကိုအလင်းမြန်ပြတ်ခွေသွားတယ်။အဝတ်လျှော်နေတဲ့မိမကသူ့ဘေးကခလေးတံပြုတ်လုထားတဲ့အနီးတုပ်ထဲကဓာတ်တို့နှစ်လက်ကိုဆွဲထုတ်လိုက်တယ်။စပယ်တုကိုဆွဲချုပ်လိုက်တော့ယောက်ျားတို့ရဲ့အသွင်ပေါ်လာတယ်။တရေညီနောင်တို့ရဲ့အကူဟုန်ဖေးဖြစ်ပါတယ်။ရွှေရော်ချင်းကဟုန်ဖေးကိုမသိပေမဲ့ဟုန်ဆွင့်ကိုတော့ကောင်းကောင်းသိတယ်။သူကိုယ်တိုင်တစ်ချိန်ကမဟာညာတောအုပ်ထဲမှာဒီတရေညီကိုနဲ့တွေ့ဆုံကတိုက်ခဲ့ဘူးတယ်။လူเจ้าဝင်တတိထား။အဲ့ဒါတရေကြီးဟုန်ဆွင့်မယ်။မရဲကိုတော့ကဘလို့စီယုံမင်းခေါ်လာလဲမသိဘူး။ရွှေရော်ချင်းခဏလည်းမှာစရိုးဆိုင်နေပါလား။ကိစ္စမရှိပါဘူး။ဘာမှမဖြစ်နိုင်ဘူး။ဘာမှမဖြစ်ဘူးသာပြောရပါမယ်။စရိုးကအစိတ်တုံလေးထားမဲ့သိတာလာတာနဲ့လက်ဝါးကနာစပြုတ်လာတယ်။ရွှေရော်ချင်းကစရိုးကိုပါးစပ်နဲ့ကြိုက်ကဆွဲနှုတ်ပြစ်လိုက်တယ်။လူเจ้าဝင်
မင်းကနောက်ဆုံးတော့ငါလက်ကဘယ်နည်းနဲ့မှပြင်းမလွန်နိုင်ပါဘူး။ငရဲကိုတော့ကဒီပွဲမှာလူချောင်းဝင်နေသူနဲ့နောက်ဆုံးစည်ရင်ရှင်းရမယ့်ပွဲသိပါတယ်။ငရဲကိုတော့ခမည်းကကျုံမိပါလေလက်ထက်ကလေးကဒုက္ခပေးလာတာ။အခုကျုံလက်ထက်တည်းအတော့မတတ်နိုင်ဘူး။ခမည်းနဲ့မိုက်ဖို့မိုက်ပဲရှိမင်းရသေးလို့သိပြီ။ဒီတော့ခမည်းလည်းတခါလေသူ့နောက်လိုက်ရဖို့ပဲရှိတယ်။မင်းလေးချမ်းလေးနဲ့လူချောင်းဝင်မင်းတို့နှစ်ယောက်တည်းဒုက္ခ၃ယောက်နော်။မေးပေါ်ရွှေရောချင်းကလည်းအခုဆိုအားမကိုရတော့ဘူး။သူရထားတဲ့ဒဏ်ရာကမကြခင်အစိတ်တက်တော်မင်။ဒီလိုဆိုသူ့ကိုဘယ်သူမှကယ်နိုင်တော့မှာမဟုတ်ဘူး။မရဲကိုတော့ပြောနေတာကြားတယ်။ဒီလိုကလူချောင်းဝင်မဟုတ်လား။ကျုံကြီးတို့တိုက်ကြရအောင်။စိတ်မရှိဟန်တူတဲ့ဟွန်ဆွန့်ကလူချောင်းဝင်ကိုအတင်းဝင်တိုက်တယ်။လူချောင်းဝင်ရဲ့လက်ဝါးချက်ကြောင့်ဟွန်ဆွန့်ကခြေသုံးလမ်းကဆုတ်သွားရတယ်။ငရဲကိုတော့ကပါလူချောင်းဝင်ကိုဝင်တိုက်တယ်။ဟွန်ဖေးကဒါမလည်းနဲ့ရွှေရောချင်းကိုဝင်တိုက်ပါလေလက်တစ်ဖက်မရှိပြီးတော့လက်ဝါးမှာဒဏ်ရာရနေတဲ့ရွှေရောချင်းလိုလူကသူ့တိုက်ခွက်ကိုအလွဲတကူခုခံခြေဖြတ်နိုင်တာတွေ့ရတဲ့အတွက်ဟုံဖေးကအံ့အားတင်သွားတယ်အမှန်တော့ဟုံဖေးတက်မြောက်ထားတဲ့တိုင်းပညာကအစစ်မြစ်တာမှန်ပါလေဒါပေမဲ့ဟုံဖေးကတိုင်းပညာကိုကျွမ်းကျင်အောင်လေ့ကျင့်ခြင်းမရှိဘဲနဲ့ဇက်သမင်မှာပဲလှည့်ပတ်နေတာကြောင့်ထင်သလောက်မထီရောက်ဖြစ်နေအစွမ်းမထက်ပဲဖြစ်နေတာပါရွှေရောချင်းကတော့တမန်တိုင်းသမားတူမဟုတ်ပဲမြေသည့်တိုင်းခွက်မဆိုတမဟုတ်ကျင်တုတ်ပြန်နိုင်တဲ့တာမော့တိုင်းပြောင်းပြန်ကျန်းကိုတက်ကြွထားသူဖြစ်တာနဲ့ဟုံဖေးကိုခုခံကာကွယ်နိုင်တယ်လူเจ้าဝင်ကနှစ်ယောက်နဲ့တယောက်ရှင်ပြိုင်နေရတဲ့အတွက်ခရီးမတွင်အဓိပတိတိုင်းကျန်းပါပညာတွေကိုပဲထုတ်ပြီးတော့30တိုက်ခိုက်နေတယ်တရေကြီးရဲ့တိုက်ခွက်တွေကများစွာဆန်းပြားနေတာနဲ့သူ့ကိုမထိခိုက်အောင်ရှောင်ရှားနေရတယ်လူเจ้าဝင်ကနောက်ဆုံးပါလူယူလင်စီကနောက်ဆုံးတင်ယူခဲ့တဲ့အတုမဲ့လဝါ၃ခွက်ကတခွက်ဖြစ်တဲ့မိုးလုံးထစ်ကြုံတိုက်ခွက်ကိုထုတ်သုံးရတော့တယ်အတွင်အားကိုဗဟုပြုကအသုံးပြုရတဲ့တိုက်ခွက်ဖြစ်တာကြောင့်အဲ့ဒီလဝါအရှိန်နဲ့ငရဲကိုတော့နောက်တလန်းဆုတ်လိုက်ရပြီတရေကြီးကတော့လင်းငါလဲအကွာရောက်အောင်လွတ်စင်လဲကျသွားတယ်ငရဲကိုတော့ကအလန့်တကြားဒါအတုမဲ့လဝါတိုင်းထင်တယ်မင်းဘလို့တက်ထားလဲကျုပ်ကလူယူလင်တင်ပြီးသွားတာလူเจ้าဝင်ကဖြေလိုက်တယ်ငရဲကိုတော့ကလင်းမြန်စွာကိုနေဟန်ကိုကြောင်းလိုက်ပါတယ်သူခင်းထားတဲ့တိုက်ခွက်ကိုကြည်ချင်းအဖြစ်ဝိညာဉ်တော်သွေးလက်ဝါကိုတုံးတော်မှာတေးကြတယ်ခမားကဝိညာဉ်တော်သွေးလက်ဝါတိုင်းတက်တကူငရဲကိုတော့ကလေးတန်းအေးအေးနဲ့ရှိမရတဲ့ကငါမိစေပဲသူတို့နှစ်ယောက်ကချက်ချင်းမတိုက်ရည်သေးပဲလက်ယောက်စလုံးအရေးချေကိုအကဲခံနေတယ်သူတို့တိုက်ကြမယ်တိုက်ွက်တွေကပြင်းထန်ပြီးတော့အဆက်မြင့်တဲ့တိုက်ွက်တွေဖြစ်ပြီးအမားရွင်အတိန်းဆောင်မခံကြားနဲ့ချင်းသစ်တိုက်တယ်လို့တစ်ချက်မှသူတေးရမယ်ပွဲဖြစ်နေတာသိနေတယ်တစ်ချက်ဆိုတစ်ချက်ထိရောက်အောင်တိုက်ကြရတော့မယ်အချိန်မို့သူတို့စောင့်စားအကဲခံနေစဉ်ဟုံဆွန့်ကထန်းစင်ပေါ်မှာလဲနေတယ်နှင်းပြင်းမှစီချင်းကပ်ပြီးတော့သူ့လက်သေးနဲ့မိုးကကောက်ချလိုက်တယ်ဒါပေမဲ့သူ့လက်သေးတွေနှင်းပြင်းမှကိုမထိခင်သူကလွတ်ဆင်သွားတယ်သူ့ကိုခုတ်ကနေပြီးတော့ကင်ကတခြားလူတရားပြစ်လွင်တာခံလိုက်ရတယ်ဒေါသတကြီးနဲ့သူ့ကိုနောက်ဆက်သူကိုလှည့်ကြည့်လိုက်တော့ရွှေရောင်မျက်နှာဖုံးတက်ဆင်ထားတဲ့တိုင်းသမားတဦးကိုတွေ့လိုက်ရတယ်ရွှေရောင်ချင်းနဲ့ဟုံဖေးတို့ကအပြေးထန်တိုက်ခိုက်နေတယ်ရွှေရောင်ချင်းကအခြေအနေဆိုးလာတယ်သူ့လက်တစ်ဖက်လှူရှားရတာတစားတဲ့တစားလေးလံနေတယ်သူ့အခြေအနေသူသိတယ်ဒီတော့သူမသိခင်အသက်ကိုရန်ရှာခဲ့တဲ့ဟုံဖေးကိုတော့အပါခေါ်သွားဖို့ရည်ရွယ်ထားတယ်ဒါကြောင့်သူကကိုကိုကိုညာတာတဲ့အနေနဲ့ရှောင်ရှောင်ရှားရှားမတိုက်ခိုက်တော့ဘဲပြောင်းပြီးတော့ရင်ဆိုင်ပြင်းပြင်းထန်ထန်တိုက်ခိုက်တော့တယ်။အဲဒီကြောင့်ရွှေရောချင်းကိုတိုက်ခိုက်နေတဲ့ဟုံဖေးကလည်းထင်သလောက်မလွယ်ကူဖြစ်လာတယ်။ဒီချိန်မှာရွှေရောချင်းကအမိုင်မဲခံပြီးတော့ဟုံဖေးကိုပူးကပ်လိုက်တယ်။ဟုံဖေးရဲ့ဓာတ်တလက်ကသူ့ရင်ဘက်ကိုစိုက်ဝင်သွားတာနဲ့သူဖြစ်ချင်နေသလိုပဲသူနဲ့ဟုံဖေးရဲ့အကွာဝေးကနီးကပ်သွားတယ်။သူကရှိသည်မြအားကိုထုတ်ပြီးတော့ဟုံဖေးရဲ့ရှင်ဝါကိုရိုက်ထုတ်လိုက်တယ်။အမိုက်ခင်ပြီးတိုက်ခိုက်လိုက်တဲ့ရွှေရောချင်းရဲ့လက်ဝါးရှင်နဲ့ဟုံဖေးကဝဲဝဲကိုလွတ်စင်ကရေထဲကိုကျသွားတယ်။ဟုံဖေးကရေထဲမကျခင်ကြံတဲ့ဓာတ်တလက်ကိုရွှေရောချင်းရဲ့ကြောကုန်းကိုစိုက်သွင်းထားခဲ့တယ်။ဝုန်းကနေဟုံဖေးကရေထဲကိုကျသွားတယ်။ရေစည်းကြောင်းတိုင်းကိုမျောပါသွားတယ်။ရွှေရောချင်းကရေထဲမှာမျောပါသွားတဲ့ဟုံဖေးအလောင်းကိုကြည့်တာကျဉ်တ်စရာလူเจ้าဝင်တဲ့ငရဲကိုတော့သူကကြည့်လိုက်တယ်။သူတို့ကိုကြည့်ရင်းနဲ့မျက်လုံးတွေကတဖြည်းဖြည်းရှည်ဝေမုံပြလာတယ်။တရေကြီးဟုံဆွန့်က
ตู้กูห้องพี่จ้าส่งตัวหลานกูเนี่ยย่าหลานเนี่ยปีรอตู้กูกลายเป็นแค่ย่าหลานเลยโทษอาจีปีรอช่วยยามเนี่ยพ่อไปเชิงกูเจ้าแทนได้หนีเลยเมียก็ได้หนีละชาซาพี่ว่าแตงจังก็ได้กว่าเลยเมียก็แนวเดินตะคุยสั่นเวรีก็เตรียมไว้เที่ยมีขมยาบดูเลยขมยาเลยที่ชาซาพี่ว่าแตงกูจัดตาละแต่ยังจีก็ไม่ไรเลยเมียก็ไหนเอาใจยังไม่ดีเจเนี่ยพี่เตรียมี แต่ยังจีก็ไม่เคยเจอพี่เอ็ดเดียแทนได้ดอเลยอะไรลูกอะไรชาซาพี่ว่าแตงจังกูจำเหยาท่าดูตู้รู้แตงจังนี่กูจำเหยาท่าดูไม่เมย์มาเลยได้ใครปุ่งนี่ก็แหน่งเงี้ยกล้วยยานี่เลยแต่ยังจีก็โดนไอ้เจ้าเนี่ยมาจ้าเนี่ยสวาจีเป็นลาบีรอโดนตาจีดูอ่ะตีเนี่ยเนี่ยบาดูพี่จ้าจ้าตู้ได้ใครปุ่งนี่ก็เพี้ยนแทนมูเป้าเป็นมาเลยจ้าเนี่ยแต่ปะก็ช่วยยาวเนี่ยลูกอะไรปุ่ยเจ้าว่าตู้นุ่งเนี่ยเต็มมือเนี่ยน
ชาซาผิวอาจารย์ก็ต้องจีพวาเอาสูเลยไต่กว่ากูต้องผิวเลยแล้วย้อนเชื่อว่าต้องผิวผีรอ้าตัวคงใส่เท่าใหญ่เลยไต่กว่าเพี้ยบารีไต่กว่าอาโก้สดได้ต้องผิวผีตาสีจูบจูซาลาบ้าช่วยยามเมียนพงเนี่ยไต่เนี่ยมากะชาซาปรีเต็งจังตัวเพื่อสูเลยไต่กว่ากูต้องผิวกะเจ้าเนี่ยไต่เสียเสียเนี่ยหอนส่วนใหญ่ไต่เสียกะผิวเปียดวารีตัวก็ช่วยยามเมียนพงเนี่ยไต่เนี่ยมากะไต่ไข่บุอุติมียาเบ็ดเช่นนี้ เงี้ยเหยียดชานี่จะได้แต่งกวดปงตะแรงกูโจเดนข้ามแม่หมูแค่ตะเกียดูตู้ยันตัวกูข้ามแม่หมูกาเลยข้าลารีห้องเซิงกาชาซาผิวว่าแต่งจะมาเปลี่ยนแทนโซแต่งกวดเฉยเปลี่ยนรูปผมหัวดูชงโซแต่งกวดกูต้องผิวดีที่แต่งกวดกูห้องเซ่ต้องผิวจริงอ่ะมาเย็นเจ้ามาตู้ก็ต้องจีพว่าเอาแต่งกวดมาอาเองกูโตไปต้องผิวไปอ่ะกูแต่งกวดมาลุอัตละอาเองกูทบไปอ่ะต้องผิวออกมากูต้องมาผิวไหนมา ถ้าจะตู้ไต่กวดก็ไม่ใช่หรอกอะไรไต่กวดกูช่วยยามเนี่ยพงเนี่ยไต่เนี่ยมากะแม่งเกินจะเล่นเทียนจะเล่นโซเล่ไต่กวดเนี่ยไต่เลยดอกห้องเสื้อหงาหน้ากูเลื่อนชดวารีช่วยยามเนี่ยพงเนี่ยลูกกะเลี้ยงมาคงเพียงโจลาบีดอกห้องเสื้อกูเล่าว่าเนี่ยจะทัดเส้นใช้ชาเลยดีเมื่อกูรู้กะชีมีจะตีเย่หุ่นเนี่ยเอาตัวเล่าว่าไต่กวดกูต้องผิวกะไต่บารีเต็มีอับยงบ่าวโซเล่ไต่กวดไอ้อากูเจ้าเนี่ยต้องผิวเด็ดไต่กวด รู้จักเหงาเลยชอบมาปีเบนเน่ตู้เล่าว่าเนี่ยพักกูเสียหนังเป็นยาเสียงาเสียจะเด็กกูใช้ชาเลยเด้ตู้เล่าว่ากาเลี้ยรู้กูพ่อช่วยบีรอเจ้าดองจีจะดองกูโตหลายตลอดเสียกูช่วยชาตัวเลยไอ้เล่าว่ากูกาจุ่มแม่เล่าว่าแตงกูกาเลี้ยแซงยันเลี้ยสูเลยกวยเบี้ยกูรู้กานั่งกูจะเล่นสูเลยอะไรเบี้ยกูรู้กาวิ่งยันเต็งโซเลี้ยงนุสูเลยกวักกูต้องผิวเลยเบี้ยเน่เลี้ยแซงยันเลี้ยแตงกูยา เสียกูดูแลเรื่องเจ้าเหวงก็เป็นเรื่องที่เนี่ยสวยงามเปล่าไปหรอกางกูน่าเลวานี่ใช้ชาในเจ็บเพียบไปเรื่องเจ้าเหวงนี่เนี่ยเลี้ยงยันเลี้ยงกวักกูตาสับปีโร่ต้องผิวเหม็นส่วนใหญ่บ่ชาเลวานแทนปีโร่ไหมถ้าเจ้าเชื่อใจเจ้าเลวานตั้งกวักกูต้องผิวเลยดีตัวเตี้ยกูเตี้ยเช่นสายในเจ็บหนาเพียบไปตัวรุ่นอุ้ยเลี้ยงยามูกาตัวรุ่นเราเพียบไปถ้าเป็นแม่ไม่สู้สักแล้วเรื่องเจ้าเหวงก็ไม่เอ็กกูร้อนเนี่ยปูนี่นี่ ถ้าจะเหยียกูรอเย็นแล้วว่ากาตู้ก้ากูไม่ใช่มีเก่งตู้เลยว่ากาเหยียกูรอกูนักกูเลือดเสียเลือดจ้าตัวสีเดียวที่ยังตั้งกูจ้องเล่นอะไรอย่างนี้อะไรยังจะมาจ้วยอาป้าเว้นเต้นตลอดมาป้านานี่ตาเหยียกูรอแข็งตาตัวนี้นักแข็งเท่ากับตัวสีดีจ้าไรแต่ตอนนี้เหยียกูรอเปลี่ยนเลยแต่ขันนี่มาไม่เข้าตาตีจ้าเลยเหยียกูรอกาตู้ประวัติจะเช่าลุงกูเลยกา ตัวข้าอันยูมีเบิกเองนะกูตัวพี่อันตรีอย่างก้าโดบ้าลารีตัวข้าตัวที่ไม่หนีเลยเงี้ยกูรู้เบิกกูชอบตัวพี่ข้ากูเล่าว่าเนี่ยใช้ชาวบุญช่วยได้ไปเล่าว่าเนี่ยใช้เลยปากกาเงี้ยกูรู้ยังข้ากับซีซีมองว่ากูเองก้าเต้เว่ยหัวยามาตีจารีอะไรใช่ไหมเบย์รู้จักไหมเมื่อวันศุกร์กูรู้กูเบิกเองได้ครึ่งกูไม่หนีเวลาตัวละกูเปลี่ยนยูบีจีไรรอช่วยยามเนี่ยพงเนี่ยลูกบ้ากันเลย ตัวเก็บไปไม่ยอมนี่เลยเงี้ยกูรู้กูต้องมีปัญหาผู้สูงเลยครีเลยที่รู้ว่าลูกพี่มาตั้งชื่อนี้ใช่เด็ดตัวมาเข้าเบาตัวจะเข้ามาจ้องไม่สวยช่วยย่อเชนเลยตัวยามที่รู้ลูกมีกูต้องเจอแต่อาเจ้ามาเข้าเบาลูกจ้าวเองแม่มาตั้งสารลูกมากรีเลยแม่ไปแก่เลยครีกูแม่งก็เศร้าทิ้งแต่เนี่ยแม่งก็ตามมาลูกจะอุ้มมาเข้าบุเงี้ยใครจะจีหูสีกูรู้กันเงี้ยกูรู้กูพาลูกก้าวไปปีนี่อะไรเงี้ยกูรู้กันตัวเป๋เป๋ละมาเข้าบุ เงี้ยกูรู้กูไม่ต้องพูดเยอะนี่ละเช่นชีสันจ้วยเงี้ยกูรู้ยังเล็กใหญ่กูใส่หนูเจนานี่
Saya belajar ni leh sih jisang ku. Tu yang aku dah pi awak pi kau musola. Ayah ku loh, aku ni jangan macam ni. Aku loh ni tu ku tak lagi. Yang jisang ada tak lalu kau pi jom mama hubu. Kamu aku jauh dekah mama ni bu. Aku loh ku ni dah aku jisuh jemari. Kamu aku aku loh mula ti cah bu nyari. Kamu aku tu leh. Shui yang mana pongga? Mana pongku cuma dia ka. Ada dong sejo. Kamu aku cuma ni. Nak kamu ini jadi ni. Lu tu uye tu bola ni. อันนี้เหมือนกันเขาเจ้าเส้นเลยเป็นยังกูยันเอาจักรเท่าตัวจะมูไปวุ้ยสีกูรอเนี่ยงาสะดวกสีเลยลูกเจ้าเหมือนกันอุ้ยหนูก็ช่วยดีไปเลยดีเขาเจ้าเส้นก็มาเยอะกูรอหนีกูลาไปรอเสียดลงกูไปเสียดเท่าไรดีลูกเจ้าเหมือนกูถ้าท่านจะเสียไปวุ้ยสีกูรอไปเลยด่าเขาอยากเอาตัวกูวุ้ยสีกูรอสิขอตัวมาละเขาดีแล้วมาอันนี้ชื่อไหนเนี่ยเขาเจ้าเส้นก็ต้องไปรอคุณอาได้เลยเสียก็ ตัวด้วยแรงกูเจ้ากูสาวในตัวตัวอาคงแค่เนี่ยพันธุ์ที่ไหนเนี่ยเสียกว่าปีเดียวที่ลูกกูจะไปวิเคราะห์ตัวมาปีเหงื่อวิ่งสีกูรักกูนี่เนี่ยเสียชีสังกูกูไปวิสัยเนาะไม่ปีเดียวเคราะห์ตัวปีเดียวจะมูเรกูสวยจะเจียมีที่ลูกตาสูที่ลูกตาตากะท้องก็ทรายกูแล้วไม่สีกูชาสูไปสูละเจียมลูกบ่าวกว่าที่สกัดเลยจังมาลูกเจ้าเหมือนตัดยาลาเลยตุขากะหุยเปลวยกูสวยทบีเขาเจ้าเสงูแล้วไปยังไง ฮอดีเว็บเลยค่ะตายโนก้าตาเรื่องลูกจะนี่เรียบจะสีบ้าที่เว็บเลยด้วยลูกตาเด็กจะโตสูงชงเดรีฮอดีเว็บเลยจะช่องค่ะบ้าจะมุ่งสีลูเลยเว็บเลยก็รู้จะมุ่งสีบุบบ้าจะเป็นเว็บเลยเรื่องมาปารีเชนนาไม่บงการรู้จะโตจะมุ่งสีลูกจะเหมือนกันเว็บเลยเรื่องก็รู้ว่าเชนนาไม่บงหัวทุบยาบีฮอดีก็ไม่เยอะกูจะการจะมาสีเดเชนนาท้ายาไม่บงไม่ เมื่อกูรู้อันนี้เนี่ยล่าน่ะลูกจะเกิดเช่นนั้นเราต้องเล่าท้ายามีบ่มาที่เรานารีกูนั่งเงียบๆดูอายานี่อามาต้องพิวนัยเอาจะมูลละเทกูอับไปอากูสมัยกูมาจะน้องมาเนี่ยใส่ดีวิเลชินี่เลยจะน้องกันลูกอะไรเดี๋ยวจังพิวอีน้อตัวจะมูกูนี่จ้ามาเลยไหมเขาจังเสงาลูกจะเอาไปปกครองกูแล้วเนี่ยปกครองลูกจะเอาไหมเมื่อกูช่วยเนี่ยมันจะเอาใส่ท้ามันจะเดือดลุงเอ๋ยไหมเมื่อกูเลี้ยบีรู้กูลาบีรู้อามูทายนี่อากงกงจะเอางาสั่งยาบีไหม เจ้าสุดจะมาเลยจมูกลูกเจ้าเหมือนกันแล้วก็วิสกับเพียงเพียวไปตู้นี่เนี่ยไม่มูเรียนพวกว่ากูมันเนี่ยใช่ปีรอตู้มีเงี้ยมวยซาเพลูสูนัยเนี่ยแต่ไม่หนีตมาโรจีเชียงกูปีเกเรกที่เลี้ยงสิเนี่ยที่ได้ลูกก็ช่วยถือได้ปีสี่เนี่ยเสียจีสิบยันลาปีรออมวยกูช่วยเนี่ยแล้วก็กูเสียดีนัดอู้นี่เนี่ยแล้วช่วยพิวบ้าไม่สูเลยคดีเว็บเสียไปอ่ะคุณรอเลยที่เชียงสุดช่องเลี้ยบวันเจ้ามา เอเจ้าเสียงมีเพี้ยไปห้องพี่ยังหลังกาเชื่อสีแดงกูเหนียวปาตัวไปช่วยยอดเช่นนี้แต่ยังจีหงส่วนยังหลังนี่กูรอลูกจ้าเหวี่ยเขาจังเส้นลูกกาแม่เล่ามาแก่มาเนี่ยเหนียวจะจูเลยใจเชื่อว่ามาจะเช็ดจ้ามาจะเช็ดท้าใส่กันเตยส่งนี่เลยช่วยยอดเช่นหลังกูจูเลยค่ะลูกจ้าเหวี่ยวันนี้ตัวนี้ช่วยยอดเช่นกันเจ้าสุดที่จะดูลูกจ้าเหวี่ยวก็ตัดปีปีรอเจ้าสุดสัตว์ว่าเช่นเพี้ยไปลูกจ้าเหวี่ยวเชื่อหมอตัวนั้นก็คือสิ่
sâu ảo xin đi dây. Tôi mình là nhóc nhẹ thay ngọc phong yêu gái thay nà dùng xô hoa mà. Tôi mình cú vô phát biểu ngô chế chàng dây kè đi. À khô lửa tôi bị tê sâu hoa trong tư giảnh, bè em nhạc bú xuy ông mà lê. Tôi nè, nè hành chống gã trư rù la ghê tù điện nè. Quán xuyên dù lẽ tê bì. Lù dù lẽ gà lê vô chí nè tù nè hành ngụp chàng hoa bì. Trí đoàn lỡ gà lê mà, trở cô lê ở trí chàng chàng kê xa đi. Tân nà xì à, xì yu hoa. Kê, lù chàng mì, trở khuê bộ chênh đoà bì. Mẹ là trí lê nè chàng yu đang ngủ sàn trật hoa. Nhân bà mẹ xế xì à chì gù trư lê mẹ. Mà lê ngà yế gù rô gù vô xì gù rô xì khó đoà yào mẹ. Sa xà yà yà cù nhì kê rè trùi, chế xù trà mà rì bà. Trí lô nè, lù chàng mì gà, tù mì gù lê bò gù bùi trình bì rò, chàng yu đà thật gù lô gà sàn trà kê rì. Sàn chàng lì yà thật bàn gà, bò bì yò tà yà lạ bà nì rì. Chàng yu gà tà xà rà xà chê lì lạ rì. Nà bà rì ưu lòng phù ngà tì gù ảm nhà chì trùi lạ rì. Nhà mà rì chào tà nè yà chì bò gà, xì rì gò xì tùi chà nì bù lạ bà lô nì. Lạ bà rì tất đàn khu gà lì bò trà nì rì. Trí nì yà mà chàng gà xông tà lì bì. Lê bò gà tù mì gù bùi chì bì rò, tất bình rì bì ọc nhà khen bò mà chà chà lì rì. Lù tù xì yà mà trùi yà rà nì, xì tìa tòa yà mà lù bì nì rì. Trà bì mẹ khăn lè lè chào tà tàu kà bà nhàn chì bò mà. Cú bò tà nè mẹ mẹ bà gù trùi tòa rà nì sào tòa rì kà. Nhà mì nì xù xù bì rò,
谁查的三个追呀的？查查好，都追留的三几个追呀路面路管大段的，过来个上回拉些麻烦。嘿，不都来下来噻？啊，等下，给我准备装回来你也看吧。刘长文看，照顾起的小杨你也麻烦省里来的。提过来个困住在门下边回来的都没怎么样，啊，对手呢对呀没说他们对不啦？刘长文看，找到没嘛那制度？这查起那所以，结果给都秘密个妈妈妈妈失散的个，辛苦个带开密码撇把的，他被没顾在眼里，谁知你那呢？这那么低的回来给人困了吧？看呀，这那晚上就不拉来都么好吧？他的巴拉老大哩，这那年没刘家文老可怕哩，这那没太阳下你那个狗大不拉腰间撇把的，下进西部变出多哩，别个出多哪嘛哩？看呀，都不让嘛在哪嘛哩？别个出多哩，说了不都嘛没对哪不？不让在哪没说了不都嘛没对不？看妈咪叫伢也真的老家里没，这看出多也阿里老家的大呗。下级没事不所以阿哥是高标人不都把你看呀妈妈下级也这边人掉不了。看呀看下级也这边人所以谁别拿过来转着么阿妈妈呗这样真的没得过给那人给别把那边。但是我长傲人的那边。哎嘞没个没把我姑娘的大铁龙阿姑娘的脸所以三的是谁别姑娘把没。我打把你看呀这件我不打你哦没个我阿弟带姑娘妈后不。西亚国为这步骤可能也没说来表达表达这种社会比这种失败没我看我也没留着我把留着哪里看呀没也得呗大半生也是干啥刘江文追回多的这怕个当年破看看娘龙哪里这种得过去了看娘们把走戏嘛嘞妈妈得上苏兰达的故事里阿然啊刘江也得过给电影刘江也得过那有帮没说来得啥呗他叫我给你们面试下去的呗一旦被一旦有试下来就扩张了。刘家文生日团里生日下来看团里他们问老手嘛都得提都没一旦搞到一级的路的包叉来的。一旦现在不留了没回回来看你比了。哎没一旦给你们面试的时候你两代呢变成团里了。刘家文说就生日比吧比看你看他就没一旦给改正比吧。这我带过别部商品别的他这么别的不管没得差来哪样没这事的没第二天先离别他别朋友们然后我是一个哪样没刚忙一点没得过我不要没说我没念了我没把握他们没真的话来看家子啊当时就拿着哭戏的罢了掉这我带过看家子没必要给这过这白老便我便穿过表现的罢了嘞这没事都要过来朋友弄色子了吧老师别别拉别得别把门没老师真的独立啊不独立的下一晚上谁得为你追完也去约完也吧告你没当手在过安坤表的但是啊没嘛这样撇着刘家文的理表面的刘家文的都演技上过撇别了人老的我洗脑来的别人的离别超别了狗两个杀点文上就离别都是个但是啊人家个出夸多了呢切断过钢索扎你呀的刘家文啊切断扎呀过高高把来抓呀的古夜扎你啊扎他那里他把我哭后边呢吐露他的哭撇喊住的而且扎你啊马走客场无着都丢脸了破瓦的啊一百套端了你们扎米包边收拾了的堆里能出了的切断个没下他的老个四个来抓呀的丢脸了破瓦的拿着你为了那个刘家文阿爹按这个看你呀的都得过能被满目点着吹地吹饱的休息穿你的为了那看啥呀的呢当然睡下来的吹地个休息穿你的这个人不会让给他那一帮家族照面的比如谁的嘛看啥你呀的这啥的这啥而我心脑他的都有那楼的嘛的出天的忙住个小巴那边这啥的啥来哪里的你的夫妇都为你的你要给小多比小奶奶收了当年是刚才我都扎呀的刘家文啊你别吵呀个他也不就扎比没而你那样嘛不要给你扎比的地里多吧的现在刘家文问了给你哭啊哭的哭不好吧天水照干妈的嘛跑出来吐露他的刘露无名两年里的撇巴的
ที่อุ้มยังเงี้ยทั่ววามาลูกจ้าเหวี่ยงก้าเป็นแม่มูเดียจ้าเลี้ยจ้าอ่ะไม่มีหนี้ตัวกันที่ดีอ่ะจีไม่สวยทุกจ้าไอ้อ๋อเวียชูเกนคู่กูจุ่มยังมาบ้าทีนี้ก้าเทสุยต้องเนี้ยจีเอซ่าพอขนาดใส่ทีนี้เนี้ยเจ้าต้องจีต้องเท่าเนี้ยเลี้ยบหัวใจวันเพื่อไปอัดตัวเจ้าวัวลายตัวเราเสียงเราไม่อยากเสียเท่าเนี้ยตีตาเนี้ยเนี้ยจะอยากอัดหัวอย่างโชคีจังเลยเนี้ยตายอย่างลาบ้านเนี้ยแกเงี้ยลีกันเนี้ย ปังวันจีงูลาบ้าดีเดียลาบ้าอ๋อพันจีนี่เดียแต่ไม่เนี่ยช่วงเงี้ยที่ชั่วก้าอันนี้ยังไม่ใช่ดาวตีเดียล่ะแล้วลุลล่ะตัวลานี่เดียถ้าไม่แม่ปังวันจีเนี่ยเชนี่กูมาแค่สาวนี่ละอ๋อลูกเจ้าเหวี่ยงก็ไม่มีหนี้เดียตัวเบี้ยมาเชี่ยสองก้าวสูงอ่ะวันเนี่ยวัดทารีไม่เลิกก้าลูกเจ้าเหวี่ยงกูงงมือจีนี่เดียอันนี้ไม่เลิกก้าอุ้มแม่เลี้ยงเงี้ยว่ากันนี่ลูกเจ้าเหวี่ยงกูที่นี่อาทิตย์ข้อสาวนาแค่เดียแ
shop lari. Apa juga mengalir ngaco. Lut berdaku. Balu dalau doka jauh luar lari sayu me. Awan nenek mengalirga sayu me pihari. Senja lari sayu me ka. Di dulu kau ni pihamu ya di daku shop lari. Di siapa juga luar jauh ni jen pihari. Siapa juga cuma pihari anu jam jauh yang ini. Lut jauhnya cuma tu cipta kayu masai me. Cuma tu sesaya awan jin segeri.他家伙，都谁也按住这么来变不了人生的呀！他看看谁跑不追，对面的菩萨出的，有给下子胡千生啊，对面的白马追奶奶没苗奶奶下有门我追呀的，提前嘛下有门个，对了哇，街上的路家伟呢是看伢的，哎呀出来的前面撇巴的，俺奶奶他追了咋样？胡千生的下有门个，该奶奶都忙不好，提路呢下有门个。阿德的吴先生也老觉得被骗了个的，下雨没？你讲阿爹呢？收买个的冇啦？他的娃儿个干什么呀？看你咋样啦？不都讲嘛阿爹点子，伢牛婆子嘛表弟冇路，你晓得呢呀？人家表弟呢，多少钱呢？你伢说了嘛没得冇？这嘛第一次过，第二次当米巴的下子，困了吧？阿个困了呗没？你讲刘家文个困了不？来嘛冇不？你表妹也叫过，你没边看啥样没？你都尿也菩萨干过，提不完嘛，提不了大路呗，没背了。啥油门啊？刚买些菜啊，认得你嘞。给，别个两边嘛，我带个背了，够大步才没洗了。啥油门啊嘞？俺们两个到底都别出夸大里嘞。刘家文他这样哪里看？当年就背着俺爷婆上你那追伢嘞，包别你嘞，都丢了那破娃里不塞车背了，不提塞他嘞。都讲路来差别，这人包个进来点看，你伢的打一张包，大伢喇叭包，这新年的装点看里呢，干干里里的享受版本的个最伢的。刘长文看，我那个屁股变没了身上没的，都得里勒多个呀，对账面对还没走，他说都没钱的个哟。我那伢看，都没过会话嘛，钱亏账干妈妈提点他个伢的。没别的，我这里也为差多不便来的。没这里也拉不了，哪里有本来那天嘞？大大娃里边，只能没得收银路抓进路吧。俺牛羊要给我送个我生产的破鸡蛋。没没来地铁轨上的娃呗，刚刚在忙里边，这样年龄没年这样了没？这就这么的，他的破还不丢嘞？我讲你们面谁家去收啊呗？刘江文讲俺阿在哪里？你们面下几所妹妹，第八季人家龙里个刚上面的那家伙，阿八季个都追过些啥米下呢？俺们龙啊是俺们面部，他妹妹呼吸过了狗背路面的那家伙呗。你啥有没说要干嘛来我地啦？刚刚对吧嘞？啥有没啊？怎么吃的呗？怎么啊？都不得看啊？天妈阿面妈呢？十三个妹妹，阿里天啊都吃多了点么？对呀了不？都过怎么对着妈嘞？没你给对着呢，都顾提妈心里的，怎么对对着呢？哎哩，都阿来没我对着你吧哩？阿买了没了钱，么你个对个咋比比？别弄个对个咋路哩？怎么都么你个么对吧不？刘家文个哪么来耍表来的？么你个五面人的小七蛋比比了没我靠哪里都个？这差都毛乎下有买卖？提了嘛刘家文个，谁对对的不包他哩？都讲这老婆苦钱的，拿钱蒙地里头买那猪排，
ถ้าจะอุ้มเงินเงินเลี้ยงไปทำเงินขายเนี่ยนี่เนี่ยฉันเอาเงินเสียแกได้บ้างล่ะบ้าเลยไม่คุ้นเลยตีอย่างเราตัวกูใส่หน้าตัวไปละฉันเอาตัวบอกไม่ทำแบบจะบ้าฉันเอาอะไรตัวบอกจะข้าสู้ไม่แกได้กูตัวก็ไม่บอกชิจิลูอันนี้จีแกละเมื่อตัวกูจะเข้าไปคุ้นแล้วล่ะคุ้นแล้วบ้าเลยฉันเอาตัวเนี่ยด้วยเจนี่ตัวก็เลยไม่กูด้วยเจนี่ละเบ้ที่เป็นเรื่องบ้ากันจีสันฮ่าฮู้กันไม่กันแต่เป็นอ๋อเลยด้วยละโม่มาข้าไปนี่เบ
ตัวเจเนชายุมันก็มองไม่เห็นอากูเช่าอะไรตัวเจเนชายุมันก็ไม่ดูอย่างกันกูเนี่ยน่าพิการตัวกูจะไปยังไงเนี่ยชอบกินตัวกูได้ดูอย่างไรเนี่ยที่ไม่ชอบกินชายุมันจะไม่ดูมีบุลาไม่สกัดจะชอบกินก็ตัวเป็นเลอะไรแล้วจะไม่เห็นเด้งกันเนี่ยพี่ตัวอะไรชายุมันพี่เนี่ยจะเอาป่ะชายุมันไม่เป็นหรอกงั้นชอบกินวันไหนได้เลยที่นี่มันเป็นลูกจ้าวเองนี่ก็จะมาเชื่อผมมาถ้าเรียบร้อยมันมาในชายุ่งไหมอาโก้เนี่ยมันเป็นเสียจีก้าอารมณ์เจ้าเปียบีได้ปะอาบลูกมาแต่ผมไม่ท้าเบาแต่ข้าก็ไม่งงอ่ะเทนเลยบีถ้าเรื่องอะไรจะมาเป็นเรื่องมาแบบไม่ท้าหรอกเบาบีก็ต้องมาเรียกเต็มมือชีไรบาสุไม่จีก้าเนี่ยเป็นยังไงแค่ไม่มาหัวละชายุ่งไหมชายุ่งไหมอ่ะข้างขาดิเสียแล้วก็ไม่มาข้าน้องเกบีจะมาเจ้าอี้มาไม่ตัดต้นคู่ลงนอนไม่รู้เสกูบีบี ชาวกีพวกเราที่มันเนี่ยไปกู้ยืมอะไรเดาลูกจ้าวเห็นเนี่ยมาเนี่ยนวลเลยอ่ะทุ่มมาจัดตาเราจะย้ายชีกูคู่ลงเมย์สุยันลูกจะอู้กูพี่ลูกพี่สีเลยจะมาอันนี้ถ้าพี่ไปเลยไหมจะอู้เนี่ยดูเช้าจ้ามองจ้าเช้าอยู่พ่อจ้ากระลาซ่าเช้าจ้าสุยันเลิกกันจีกูจะมามองลาบีจะมาตะกูเก๋เก๋เลยเช้าจีกูเจสุสับปูสุรากาเลยที่ตะเล่นอ่ะก้องส่งหนูชูสาวิช่วยแกละไม่ช่วยแกเลยแล้วจ้ะอาตาลูกเขาว่าเลยเช้าอยู่ไหม ลูกจ้าวเห็นสิ่งที่อ้างเงินนี่นะตีด่านี่จะมาในเชียงใหม่รู้ที่บอกว่าที่น่าทำไปบอกลูกจ้าวเองถ้าไปไม่ชีวิตว่าเราเสียดีวิโดลูกอยู่เลนูกาเลยเชียงกูมีตาเส้นเนี่ยชนิดใจดูได้ปะตัวเราเชียงบอกว่ากูเสียใจต่อแผ่นที่เป็นใจเลยไหมชายอยู่เมืองกาลูกอยู่เลนที่เอาหัวใจเนี่ยดูรักทับไปในหางกูทัดตัวนั่นตีเห็นมั้ยดูเชียงนี่เนี่ยเลยแล้วสาเหตุอะไรเชียงจังก็เชียงบุตรเจ้าเมืองมาเลย อากรีเป๋บาร์ชายอยู่ไหมฮอริเจ้ากามาบอกมาเชียงกังเหยื่อกูรักกูตั้งหลายมีเงี้ยเชียงเมกาเลยคู่ใจมาแต่เชียงเจ้ามาเชียงนั่นเลยไหมอะไรก็ควรลงในใจเงี้ยจูเว่ยพัฒน์ลุเลยชายอยู่ไหมพัฒน์ลุเลยสุรางเหยื่อกูรักกูฮอริก็จะมาเรียนยังไม่เป็นเสียจีหูฉันเสียงตาพี่เนี่ยลูกเว่ยตัวตาบุตรเชียงตาเลยเงี้ยจะมาลุเสียจีกันยังไม่ได้ใส่ถามยังไงลูกเชียงลูกกูควรลงในเนี่ยท่า เชื่อไหมแต่เชียงที่เราคุยใจมากคุยเลยไหมที่พี่สาวเองทำไม่ได้บ้างล่ะเชื่อใจมันเข้าบ่าวตีได้หรือโดนเองจะมากูลองจะไปยิ้มตัวเจ้าพยางไงล่ะอันนั้นเราตายยิ้มแสดงเงี้ยกูรู้ได้มาที่กี่สาวก็ไม่ตีบุอะไรเจ้าหนึ่งอ่ะกูเจ้าไม่จำเนื้อเลยเชื่อใจไหมเชื่อใจจริงจะมาเจ้าพยางมาไหมลองแก้เรื่องเด็กอ่ะเสียจูกาหูเชี่ยหูฉันเสียงอ่ะจะอยากกูจะอยากไม่แต่งชุดจ่าเลยมองหนูมา หูจ้าเสียงก็ตั้งเป็นยาวัฒนามาบ้าไปไหมหูเสียงก็เอ็มแต่วัฒนาจีเลยเช่นสายอยู่จีก้าหูเสียงเนี่ยเอ็มแต่แค่เนี่ยตั้งเงี้ยเจนี่แต่ยาวจะจังสีทุกแค่จ้าตัวเล็บเช่นนี้ตัวจังก็เป็นยาปูตาเลยอาจังก็เป็นยาปูตาเลยสูบีโร่แต่พอจ้ากวนเลยมือเราสีจ้าเลยตั้งเป็นยาเกี่ยวกับเรื่องนี้ตัวเราเนี่ยอุกาใส่ดูกูดูเลยตัวเราก็ตั้งเป็นยาของเสียส่งชาบีโร่สีบุเร่กูได้เลยที่ทุนเจนสาย ที่เราเนี่ยเช่นกันล่ะเลยจะย้อนหน้ารอลุงเอเจนไม่ได้ชีวิตเทนสายอยู่จีเนี่ยหูฉันเชื่อว่าเลือดแท้แก่ใจตัวเราเนี่ยก็ต้องมีเจ้าภาพเชื่อตัวในใจเอาแต่ที่น่าเกลียดเนี่ยประเด็นยิ่งคงจะรู้ที่นี่มาตัวเราจะย้อนเนี่ยเดียวชาวเพื่อด้วยชีวิตแต่ที่น่าเนี่ยประเด็นวิโรสเวนุยเนี่ยยิ่งคงบุกันเลยเชื่อว่าตัวกูย้อนหน้าเลยน่าสงสารตัวแต่ที่น่าเนี่ยก็แต่ที่น่าประตูตาเรียตียาว และด้วยเสียงดังใกล้ๆแก่ขับรถส่งพิจารณ์เชื่อกูชาวนาเลยหูฉันเสียงอ่ะอากูเนี่ยเลี้ยงกูเจี๊ยอ๋อเสียสบายไม่มาจ้าหรอปะในยามตาเสียงดังใกล้ๆมาเลยประตูมาเจ็ดเจ็ดตาหน้าอันไหนไม่ใช่ไหนแต่ในจ้าพี่ชาวนาเลยหูฉันเสียงอ่ะเบี้ยงานนี่เลี้ยงเนี่ยกูก็มีอยู่จังแม่เนี่ยตัวใหญ่จังแม่สกาวกูเล่นมาแค่แม่เนี่ยสัตย์ใจนี่เลยค่ะหูฉันเสียงอ่ะจ้าเรกูเตี้ยวหัวตาหรอเลยแต่ในนาโก้น้ำมันเลยแต่แม่ลูกเจ
จวนเด็กก็ขัดใจกับนิสัยพิเศษอย่างนี้เทศายุจิกูใช้เลยเดี๋ยวหูชี้เลยว่าจะไม่ไปหรอกยศินนั่งคุยตัวอะไรดีหูฉันเสียงท่านยาเรามาได้เบิกกับเสียดอยหูชี้ก็ตุนมาคุยเองกูไปอยู่ลากันเลยอะไรจีมาเนี่ยนามาท่านยาอย่าไปหูฉันเสียงก็ไม่มีอะไรดีเทศายุจิกูรอหูชี้ก็เองก็เนี่ยทบจะไรดีหูฉันเสียงเดี๋ยวข้ากูจีก็จะไม่มีอะไรเลยเทศายุจิเลย เอเอซีซีเองก็ทัดว่าเลยดีที่เกิดการหูฉันเสียงก็ไม่สิ่งเกิดว่าเลยเนี่ยสิ่งเกิดยังกับเป็นหูฉันเสียงก็เทศายุจีเนี่ยช่างเขียนกูวันนี้ตากลิ้นยาวกูไม่พอเขียนอะไรตากลิ้นก็จะนี่มาเขียนกูรู้ชะล่าเขียนคลิ้งเองหูสีก็หูฉันเสียงกูคลิ้นตีเลยไม่เรียนรู้ด่าเรื่องเนี้ยเปลี่ยนเขียนเนี่ยสิ่งมันยังอะไรหูฉันเสียงก็หูสีเปลี่ยนตัวอย่างจีน่ารู้เลยอเมริกาที่คลิ้นเนี่ยปัตตาบี เทศายุจีเนี่ยตุ้งยิ้มมาเจริญแต่ยองเสียงเพี้ยจังมาสู้ยังน่าจ้าตัวก็อะไรคลิกกูรู้สึกที่ตัวเองดีกว่าตัวยาวกับเจ้าท้าเกลี่ยตัวอยู่สาขาเทศายุจีเนี่ยชาเรคลิกกูมองสูน่าเนี่ยมองสูแต่งานนี้แต่งานสุดโลรู้สึกอุปเสบุชีเรื่องเพี้ยไปทีหลังเนี่ยรู้สึกจีเนี่ยไม่ซาตาเพี้ยจีเป็นแกยาเรคลิกกูบางวันจีเนี่ยเปลี่ยนเป็นมือจ้าสุดตัวเนี่ยเสียอยู่เวลาแกยาเรดูเสียมือมาไม่ยอมเลย ตัวไม่ทราบเหตุรู้สึกที่กวนลงตัวเหตุค่ะอะไรต่างเหตุค่ะยาวไปในเสียงมาทำให้แข็งไปรอเจ้าหน้าเต็มไปด้วยเสียงรู้จักวิญญาณเพื่อจะเสียดมาเนี่ยอมวยเนี่ยจะเสียดูเนี่ยเจ้าหน้าเต็มไปด้วยเสียงแก่ยาเจ้ามาคลีกังเหยียดเสียดูมีจวนแก่เลยน้าสาวหวังเหยียดกันกูไม่ยอมไปรอตายแล้วกันเหยียดดูเสียงเป็นยังจีบฉลาดเลยหูชีกูรู้กันน้าสาวมาตัวมาเก้ามือเรื่อยตาตาหน้าบางกูกูยอมแก่เลยตัวจงเหยียดกูรู้กูเปลี่ยนลงไม่ใช่ไหนร
ตัวกูกูนี่เนี่ยเสียเป็นอะไรก็ไล่สามีเราทุ่งชนเนี่ยตั้มาเราดูผิดหลายทีหลุนเนี่ยกูเล่าดูหูสีกาตัวตาเธอตัวมันเตี้ยจังงั้นกูรอเพียงแม่จีนี่จังเพื่อนเจ้าแก่เลยหูฉันเสียงอะไรแต่ว่ารู้กันเสียงแม่ยังแข็งใจยังจังตัวเบาเบาแก่บีผิดไปทาร์จังโยกีหัวกาเจ้าอาชูเดินลงงั้นจะเป็นเนี่ยแต่ไหนจะอยู่แต่ว่ารู้กูแก่เดินอยู่ตานี่ลีรอเลยที่รู้สูรอเลย เงี้ยกูรอเย่พ่อว่ากันเจ้ากูเสียบาล่ะเฮาเด้ตัวจีรอรู้แต่ว่าสุราเรียกกันเสียเสียโจ้สวยยากันเนี่ยจ้าอย่าเรื่องเดียวเลยดิเบถ้าจะไปดูกูมาที่เจ้าข้ากับที่มันเจ้าเต็มที่เกี่ยวกับตีเดียวเลยไม่จะเหนื่อยเลยเนาะเฮาเด้จะข้ากับจะมาเล่ากันจิ๋วเสียเปลี่ยนเลยเนาะเสียจิ๋วฉันเสียงกันตัวเพี้ยนเนี่ยนั่งจ้าวิเพี้ยนได้ขังเกล้าบ้าวิเพี้ยนจะมาเพี้ยงกันตัวเพี้ยนเราไม่สู้เก็บบุ๋มเขาละ แค่รอที่เจ้าหนี้กูเงี้ยกูรอเนี่ยเช่นสายอยู่จีรุกูเลยนะไม่ได้จ้าบ่าวที่รู้กันมาเชี่ยจะมาอยู่หูสีกูรอเองเสียจีหูเชี่ยเสียไม่ได้เลยเก๋เช่นนั้นเลยเนี่ยจะมารู้โชคดีพยายามวิบวับเช่นตอนนี้ตัวเมย์ใช่ยุ่งไหมกันนกสกัดทั้งขวาตัวเลยรู้จังไหมกันนี่ไงกันเชี่ยเนี่ยจังเก็บไปเฮ้ยรู้จังไหมมาเจ้ามาเดี๋ยวคนเดียวกูจ้างยาไปนั่งจีไรดออ่ะมือเนี่ยจะเสียวตัวยาเลย อุลิเลดียังไม่ละบางกิสาลีอาตมีกูดีลาบูละกว่าตัวกาเลต้าดนาบังกูเว้นเจเนสโลลูรู้จังไหมไอออดวารีอามุ่ยเนี่ยจะเสียมาตมีชีเดียวตัวมันจะบุกเข้ขมยามาตมีชีโลละประตูเลยเล่นบอกกันยังไงรู้จังไหมไอออดวารีอามุ่ยเนี่ยจะเสียกาเว้นเนี่ยเป็นเจียวกูตัวยาวตัวบีสองก็ตานเนี่ยจุ้ยกันยาบุนีเปียวตานีรู้จังไหมกาเลเล่นบอกกันยังไงฉลาดกูโชคแค่มีเหตุ อ่ะมือเนี่ยจะเสียกูอ่านหน้าตัวเลยขมยาตมีแม่มาตีลูกจะโน้ตกูเชื่อมือเงี้ยละคนละบ้าใครสามสิบบ้ากว่าคือเราตู้ฉลองเลยแจ้งกาวหนีบาบีงาเต้ไม่หนีตั้มารู้ที่เชียงซีกูขอตัวละเสียจีเนี่ยจุ้ยแกละจะมามาไปละจะมาอะไรตัวก้าไม่รู้ตามีกูแต่ยังเสียจีเลยจะเนี่ยจังเลยไม่งาตู้เป็นอะไรสักแค่ไม่รู้เชียงจีนี่เลยจะเนี่ยตู้สีกูไม่จะลองมาไปหลุมย้อนเลยนี่เลยจะโน้ตจะน้าบ้าไหมไม่มีกูจุ้ยเลย อ่ะที่ที่อาญาบุตรบีหลุดจอบีบาลงงาบมาเลยดิที่เชื่อใจต่างหากเป็นมันย้อนเลยไม่มีกูจะจุยอะไรแต่มาเราที่ยังยังสกัดเลยสังกูงาป้าเลยบีบีจะโน่เราไม่เนี่ยมันจุยอะไรบุอ่ะไม่จะมามาเวล่ะเอ๊ะถ้าจะไม่คุณอาจุยอะไรเด็กก็มาเลยอ่ะประตูเลยใช่ไหมเนี่ยตัวเพื่อนเฮมีการสงสารบีก็มาเลยก็ต้องมีการสงสารบีโชคดีกว่าตัวเราถ้าเขาจะโน่ว่าตัวเทียนเลยบีเถอะมามามาสักสังเกตุเลยอ่ะไม่เนี่ยจะเสียก้าเขาจะยังยังลุยเอง
ที่แรงก็ไอ้เจ้าส่งแรงไม่เอกว่าไม่เป็นรบยังไงฉันเอาไม่กูกูตาไปเดียวที่โดนในยามออกมาบ่ไม่เนี่ยดูดูเว็บยังไงอุลีอ๋องารอที่นี่เว็บยังโน่ไหมงาว่ารู้วันกบาร์เรก้าทั่วลาลาจารู้ว่ารู้กุลล้วนลาบีเก้คุณเรก้าโน้สักเกเรกว่าว่ารู้วันกบาร์กูชอบอยู่วันเลี้ยงลูกจ้าวันก้าอุ้งโยก้าโน้สไลด์ดีไม่เนี่ยจะเสียอะไรอะไรเนี่ยก้าทั่วขวาตัวบารีแล้วจะไหนมาตู้มีเนี่ยเป็นยังมาก้าลูกจ้าวันกูลาจุ่ยดีชาวบ้านวันนี้น่าก้าก้าวสอบเจ้าเก่งในบีจุ่ยอะไรก้าลูกจ้าวันหวานตาตัวรีอเมย์ก้าวก้าวจะมาว่าบีเนาะก้าวก้าวจะมาว่าบียังไม่เป็นเสียจริงยังเจ๊สุบถ้าสมน้ำที่ยันยันนี่ฉันเอาลูกที่ก้าทั่วตัวไหนมีบ่เนี่ยเป็นมาก้าที่จริงยังไม่นานเองลูกจ้าวันเมื่อสักครู่อเมย์เปลี่ยนเบลอเมย์เมย์ฉันเอาลูกลูกมาต้องเนาะที่นี่ยังก้าเปลี่ยนทั่วตัวอย่างมาไม่ได้เอาเทปအမေကတော့ဒီနေရာမှာပဲရှောကြီးဝတ်ဆောင်ဖို့ပြီးနေခဲ့တော့မယ်။တမီးငရဲ့အေဂရီကိုလည်းအမေနှုတ်ဆက်လိုက်ကြောင်းပြောပြလိုက်ပါ။သူ့အမေစကားကြောင့်လူချောင်းဝင်ဝမ်းနေဝမ်းသာဖြစ်သွားတယ်။ဝမ်းနေတာကရုပ်တရည်အမေနဲ့ဖွဲခွာရတော့မယ်အတွက်ဝမ်းသာရတာကရှောထွေးပူလောင်တဲ့တိုင်းလောကကနှုတ်ထွက်ပြီးတော့အေးမြတဲ့တရားရည်ကိုခိုးလုံသွားတာကြောင့်ပါ။မင်းအမွေးနဲ့တစင်နဲ့တွေ့ပြီးရောပေါ့။တွေ့ပြီးပါပြီမင်း။အေးသူ့ကိုတမားတော်ကြီးရံကမှားလေးတဲ့စကားကအမေတွေသတိပေးစကားဖြစ်နေတာပဲအမေကိုတမားတော်ကြီးရံကတခါကယ်ခဲ့တယ်အခုမျက်မမြင်ဆရာကြီးကတခါကယ်တယ်သူတို့ကျေးဇူးတွေကိုဆက်ဖို့ဆိုတာသူတို့အလိုကျနေပြနိုင်တဲ့နေ့တစ်နေ့ပဲရှိတယ်ပြီးတော့အမေကိုယ်တိုင်လည်းဒီတက်ပြတ်မဆုံးနိုင်တဲ့တိုင်းလောကကြီးကိုစိတ်ကုန်နေပြီနောက်ဆုံးတော့သူ့အမေကိုသူခွတ်လွတ်ပါတယ်လူဆိုတာကကိုယ့်ဘဝနဲ့ကိုယ့်ဘာသာရွေးကရှောက်ကြရတယ်မလားရှောက်ယူမယ်တော့တွေ့လားမင်းတွေ့တယ်တို့ကတကြောင်လေးတူတူနေကြတာပဲအဲ့ဒီမှာလင်းပေါ်လေးရှိတယ်အမွေးနဲ့တစိကသူ့သမီးကိုငါစီအပ်သွားတယ်ကျွန်တော်ရှာယူမှန်းနဲ့တွေ့ချင်တယ်မဖြစ်နိုင်ဘူးသားရဲ့မင်းနဲ့သူ့နဲ့ကရေးဆက်မဆုံးလို့မပေါင်းကြရတာလို့မှတ်ထားလိုက်ပါတွေ့ရင်လည်းမထူးတော့တဲ့ဘဝမှာထပ်တွေ့မနေနဲ့တော့ရှာယူမှန်းကတော့မင်းကိုစားရဆောင်ပေးလိုက်တယ်သူ့အမေကသူ့ကိုစားရဆောင်နဲ့အထုပ်ကလေးတစ်ထုပ်ပေးပါတယ်လူเจ้าဝင်စားကိုဖွင့်ဖက်လိုက်တယ်အကူချမ်းဒီလိုပဲနောက်ဆုံးခေါ်လိုက်ပြစီတော့အကူချမ်းစိတ်ညစ်မနေပါနဲ့တော့လူဘဝဆိုတာတကယ်တော့မိဘဝဝင်လေးလိုပါပဲခဏဖြစ်ပြီးခဏပြောင်ရတဲ့နေရပါဒီတူတောင်းတဲ့လူဘဝလေးကိုတရားရှိမှခိုးလုံရင်းနဲ့ပဲအယိုးထုတ်ဖို့ကျမဆုံးဖြတ်လိုက်တာကိုသဘောပေါက်ခွင့်လွတ်လိမ့်မယ်လို့ထင်ပါတယ်ဒီစာနဲ့တူကျမရဲ့သဘင်ချုပ်ကိုနောက်ဆုံးလက်ဆောင်အဖြစ်ပေးလိုက်ပါတယ်အကူချမ်းဘဝတစ်ချောင်းလုံးရှင်လန်းချမ်းမြေပါစေမျက်ရည်ဆက်ထိရှာယူမယ်လိုက်ထားတဲ့အဖို့ဖြူလေးကိုဖြေလိုက်တဲ့အခါမဲလက်တဲ့သပင်ချို့ကိုတွေ့ရတယ်။လူเจ้าဝင်ကအဲ့ဒီသပင်လိုက်လေးကိုသူ့အင်းကြီးရှင်ပတ်ကြားတဲ့ထိုးထက်ကသိမ်းထားလိုက်တယ်။ကဲအမေအတွက်နောက်ဆန်တင်းနေစရာမရှိတော့လို့ပြန်ချင်တဲ့အချိန်ပြန်နိုင်ပါပြီ။ကျွန်တော်မနေ့ပြန်မနေ့စောစောပဲပြန်မယ်မင်း။အေးဒါဆိုအခုတည်းကအမေနှုတ်ဆက်လိုက်မယ်။မနေ့စောစောဆိုအမေတို့ဝတ်ပြုတဲ့အချိန်ကိုတွေ့ကြရတော့မှာမဟုတ်ဘူး။တမီးကလည်းအမေရှိတဲ့နေရာကိုလာလဲဖို့ပြောနေပါဒီလိုမှပြီးတော့အဲ့ဒီနေရာကထွက်ခွာသွားလေတယ်။ငဖောင်ရိုးခိုင်းဝင်ရှိုးမှာခေါင်းငယ်ဆိုင်တဲ့လူငယ်တူဦးကလမ်းလျှောက်လာတယ်။ထဲဆွေတောင်ရိတ်တာကပြန်လာတဲ့လူချောင်းဝင်စိတ်ပြန်အားလျှော့ပြီးရှောက်လာခြင်းဖြစ်ပါတယ်။ငဖောင်ရိုးခိုင်းနဲ့နီးလာလေသူ့ရှင်ကပို့ပြီးတော့လေးလံလာလေ။သူကဒီနေရာမှာကြံ့ရိပ်ခဲ့တဲ့ရည်ရွယ်ဝါကိုသူ့ခရီးတိုင်ခေါ်ဖို့ပြန်လာခဲ့ခြင်းဖြစ်ပါတယ်။ဒီနေရာကထွက်သွားစဉ်ကသူနဲ့တူကြည်ရွက်ဝါရဲ့ဖခင်ရွှေရောချင်းပါလာခဲ့တယ်။အခုတော့ထဲဆွေတောင်းမှာပဲတိုက်ခိုက်ရင်တေဆုံးခဲ့ပြီ။သူ့အနေနဲ့ရွှေရောချင်းတေဆုံးချောင်းကိုဘလို့လို့ပြောပြရပါမလဲ။အမေဆုံးတာနဲ့ဖြီးမစင်နေအောင်ဖြစ်နေတဲ့အခါမှာအဖေဆုံးချောင်းမှာသိရင်တော့ဘလို့ခံစားရရှာမလဲ။စိတ်ရှုပ်ထွေးစွာနဲ့မဖောင်ရုံရှူဝါကိုရှောက်လာတဲ့လူချမ်းဝင်ကရှူတောင်းခုံးပေါ်ကမရှူချင်းနဲ့ဟူထန်ဆောင်တို့မြုပ်နေထားရခူးစီကိုငေးမျောကြည့်လိုက်တယ်။တွေ့လိုက်ရတဲ့ကူကငကူတည်းမဟုတ်ပဲနဲ့သုံးကူ။နားမလည်နိုင်အောင်ဖြတ်သွားတယ်။လူเจ้าဝင်တောင်ကုန်းလေးပေါ်ပြေးထက်ပြီးကြည့်လိုက်တယ်။သူ့မျက်လုံးလေးတွေကိုမယုံကြည်နိုင်။ခေါင်းထဲမှာမိုက်ကနေ။ဘယ်နှချိန်ပြန်ဖက်ဖက်ဤစာတန်းကတော့ပြောင်းလဲမရှိ။ရည်ရွယ်ဝါအသက်20နှစ်ဆိုတဲ့စာတန်းမှာလူเจ้าဝင်တောက်တစ်ချက်ခောက်လိုက်တယ်။စကောလောက်မှာစောင့်မနေတဲ့ငဖောင်ရိုးခိုင်းကိုဒေါသထွက်သွားတယ်။သူတို့မရှိကအညှိုးထားပြီးတော့ရည်ရွယ်ဝါကိုတတ်ဖြစ်ခဲ့ခြင်းပဲဖြစ်မယ်။လူเจ้าဝင်ကငဖောင်ရိုးခိုင်းအဆောက်အုံတွေကိုပြေးဝင်ခဲ့တယ်။
Tasi dan yang kain hari itu tak kiri. Shouti yang mu ada hitam nuneh bubuan nyanyi de. Siapa wah tak kena jauh tu yang ni? Tua dari tempat yang ni pelari. Memang ni dengan ludo mesui mana semua tak kiri de. Di sini tu pukaro, tu kalau yang alungah tu yang tu. Tapi yang mah, tu sih kah bayar ni ludo ugu tu yang ni, lewah ni sungai cahli de. Tapi kalau lewah ni lewah sungai jangan kah kahli de. ลูกจ้าวเองก็นักกูเลี้ยงงานแรงแข็งสูบไปแล้วเป็นเล็บเลี้ยงใจอ่ะกูทิ้งเลยยายตู้กูนักกูอีเลี้ยงด้วยสุดว่าตายแค่ไหนเนี่ยจะพักงานดูยังด้วยอ่ะกูจะเอาเอาเพื่อตัวเองตู้ก็เอาออกจากจีนได้จ้ะหูชีกูรอเพื่อนเนี่ยหูชีกูรอก็ตีนี้จ้ะเสียไปแล้วตู้กูจีนเนี่ยแล้วพอตายที่มาเรื่อยมาลูกจ้าวเองก็ลูกรอดูตายที่งานเนี่ยเป็นแต่ลายเส้นอะไรดูเนี่ยมา เงี้ยกูรอกูรอนายอยู่ไหนเดียวด้วยตู้คงจะเรียนได้จีหลายถ้าไม่แม่ตู้จะห้องสามีโน่อ่ะมือเนี่ยจะเสียรู้กันตั้งแต่หน้าตาเราโง่เงี้ยไม่ได้ปะที่วุ้ยชีกูรอรู้เท่าไหร่อยู่จีรู้รู้ตั้งแต่หน้ามาว่าอย่างตั้งแต่มาจีรู้กูเสียไหนโม่ตู้อ่ะมีอาจีรู้บาดีเลยรู้จังเองก้าวุ้ยชีกูรอกูอุ้งอย่างเงี้ยกูรอกูรอก้าพี่มาดูสูบีรอตั้งแต่ก้ามาเนี่ยไม่จีเลยตัวปะ พาลูกถึงกับพ่ออยู่กันไปกับอากูนี่เป็นยังไงลูกจ้าวเองเบี้ยจ้าวไม่ได้แต่งกับพ่ออยู่กันก็ได้แค่นี้ละกูรอมาเล่าไปจิ้มในนายมูตุลูกับเจ้ารองกับพ่ออยู่กันเนี่ยไม่รู้ตามมีกันแต่พอตุนี่มูชาวิเจเอ็นี่วิสุเข้าไปเลยกูรอถ้าไม่มาตุลูกับที่แต่พอตุนี่มูพักเช้าแค่นี้จะนอนไม่ใช่ตุลูกละมาอ่ะแค่เรื่องชีวิตว่าสุดอันยุติไม่เลิกตุลูตัดใจเลยจ้าเองเอ๊ ที่รู้เช่นนี้เรียนรู้งานที่มาสั่งนี้เอาไปเก๋กับพ่ออยู่กันจู่ทั่วลาวีตู้กูจ้างจู่เชื่อใจเลยบ้างตู้เล่ากับพ่ออยู่กันจู่กับทั่วลาวีที่รู้บางเหตุการณ์จู่จู่ที่กำมาลีกูกำกำสั่งเสียจีสูทาวายถ้าไม่มาที่กำมาลีกับจู่ดูเจ้าสกากูน้ำทามูเนื้อสีเดียวตู้ไม่เอากูไปพิโรงโมนี่เลยพามาลีมาสามูเอเลมาเอบูจังเกลี่ยตู้ยังเล่ากันรู้จู่ดูที่กูยาวท้อ ตู้ไม่กูไปพิโรตีนี่เราหัวใจยาดีอันนี้นี่เรียกเทม่าไอ้ป้าไปเลี้ยงเจ้าเด็กแทงหัวแขนตัวยาดาใจยาดีอันนี้เรื่องงานหัวชีกูรอเลยที่กูชอบมีมาเลยตู้กูทำเพจีมาหรอตู้หลังกูเจ้าตู้ไม่คูบีมากางกางตะจูเก็บมาเลยตู้ตายยันดูส่วนยิ่งเจ้าตู้คูรู้กางกางตะจูบ้ามาละกับพ่ออยู่กันอยู่สักหัวเจ้าหนี้รู้เจ้าเหวี่ยงตู้มาแม่ตีตัวเลยหัวชีกูรอค่ะ ไม่ใช่เรื่องวายกูกูด้วยอะคุณรู้ไหมมันเสียมันจะลดลงไหมสุราโกตีเลยถ้าเจ้าหน้าก็สั่งนี่ละรู้เจ้าเองก็จะน้องมาตัวมาเลยจะน้องเสียดีตัวเจ้ากูดีอะไม่กูเที่ยวสุดใจตามมาท้าเกียร์ยาละจ้วยโอ้กวนลงตัวเลยช่วยโยเชอจ้วยโอ้อะกูเดือดช่วยโยวายกูกูด้วยเลยยาโรมันเสียใจในอ่ำเชิดตัวมาเลยที่ด้วยจะน้องจังไปมาเลยอะพ่ออยู่ไกลเจ้ากันเลยเจ้าเจ้านั่นแหละคนละเด็กน้องกูไม่ยังไงเนี่ยอะพ่ออยู่ไกลก็ ไม่สวยใครหนีพี่เสด็จพี่เสียขี้ตัวใจอ่ะหูชีกูรอกาอากูตาไปไหนลูกเช่นจีซานเลยโชคกับเจ้าไปแล้วลูกเขาไม่รีบจะยังไม่ไปตู้กูกูตาเรียนยามาเงี้ยกูรอยอากูยี่กูอันยาจีชูเกียรีเงี้ยกูรอกูไม่อัดเตะตาเลยที่จะตามมาเช่นจีซานกับเจ้าก้องเสียไม่ใช่ปุ๊กูเช่นจีซานอยู่กูรอจะนอนตุ้มเนี่ยด้วยใจมาเลยเมื่อกูเงี้ยกูก็สั่งไม่ได้ลูกเจ้าเองก็อาลูกูนึกเสียไปแล้ว เงี้ยเด็กก้าวขี่ยาทั่วลานเลยเงี้ยเด็กก้าวขี่เช็คเงาเราที่เนี่ยก้าวนั่นแม่สูเนี่ยเจ้าจ้างเกเรเนี่ยพี่บารีที่เงี้ยเด็กก้าวขี่จวงกูเวลาดูแม่เนี่ยก้าวเนี่ยสิแล้วแม่ก้าวลาดูเป็นพี่เสกามูอัตเตอร์เชนเนี่ยจะช่วยยาอยู่ท้องสามสิบที่เงี้ยเด็กก้าวขี่จวงกูชอบไปรออัตเตอร์มาเตะเป็นจะช่วยลาดูก้าลูกจ้าเหวินตาจ้องยูจ้องยูรูดีก้าที่เงี้ยเด็กก้าวขี่เนี่ยเวียงกูชอบเป็นตัวลิชิจารี เอ็มแดนซีจ้าลูกจ้าสุเร่โมโซจีดีรามาอนาคตชาวนาลิมิชิจ้าอะคุรองเฮียร์กากูกาแล้วแม่สูเน่เจ้าจ้าเรนี่ยามาฮูโจประตูโมโซจีนี่ป้าวันจิงกูตัวลานายนี่คาเลรีดาวเทนคุยเชี่ยขัดช่วยยินเนี่ยชาวนาลิชิบารีอะคุรองเฮียร์กากูกาเฮียร์กางเฮียท่านาโจตียาดีตาชนีบีเฮียร์กากูจวนกางเฮียร์ยันนาริโกลูกจ้าเหมือนกาใต้บีโจจวนต้องชาบูเป็นกูยันโนจักกาช่วยยามเนี่ยพงเนี่ยจะมือหัวอันนาลายบีเชี่ยบารี ฉันเก่งอ่ะสู้ตัวเองเลยแต่ที่ยังไม่ยังไงจะไม่กูรู้กันเลยอะคือเจ้าสูนี่พี่รามาตู้จู่ลงเลย
ดูสิไอ้หมูรีอ่ะเจ๊แดงกูแค้นซ้านี่อาบีเพี้ยบารีเมย์ก็ยังเจ้าเดียวลูกเจ้าเหวี่ยงนั่นแท้มาเมย์ก็ยังก้าเช็คเองก้าเนี่ยเมย์สู้รู้กูเพี้ยช้าในแกเลยลูกดูยังชงจีอาโกย่าดูสิเดี๋ยวมาเร็วในนี้อยากให้ดูการพิจารณาเลยเมย์ก็ยังยืนยันจะก้ามาเก้าตัวไปเก้าตัวแกยิ่งเพี้ยบารีอ่ะกูเจ้ามาลูกเจ้าเหวี่ยงก้าสิเดียวลีจุ้ยวันนี้แล้วถ้าแกไม่เพี้ยบีอ่ะแกยิ่งชอบบ่ด้วยตัวมาเมย์อีกเรื่องเนี
ตมารู้จริงจริงสิมาเสียบินาไม่สักขนาดบุปินาตัวเต็มใจยามาต้องเดินเราจ่าเลยไหมอะไรต้องเนี่ยจ้ะมาไงยังไงกูอามาเนี่ยกูเลยเทกูอัดท้าแกไหมใช่ชาวบ้านสิใช่ชาวบ้านมาเลยไงยังไงดูแต่ยาดูแต่จังจ้ะอามาก้องสูบพี่อ่ะสั่นสาวมาไหมอะไรน้องมาดอแล้วเช่นเจ้าก็ทุกข์ความตัวเลยลูกจ้าเวเนี่ยลีดูว่ารู้กูไงยังไอ้กูเนี่ยเช่นจีสันดูกาแล้วจ้าลูกเสีย ไงยังกูจะกล่าวว่ามาช่างเงี้ยไปหรอจะยังแค่ไหนหรอเลยประเดี๋ยวนี้เองอากูน่าเสียใจเลยสั่นเลยการอ๋อสติโนะไปแบบเสียไปอาเป็นน่าเสียใจเลยด้วยประเดี๋ยวนี้อาลุงกูเลยชูเบจิสุจะมาเรื่อย